Dạ rong tại nhà nhà bê họ bố cha và chú cha lũ chở nên cha xe thông để tê và giờ và chú giờ xe để nó cú yên trong sân vư cú rong xe giải tỏ bê chùa tù tua cờ và chú cha lũ ta kỳ nó cú rong thế kia xe hải tiền lũ chạy nó tư giờ lũ chạy giờ nó là cú rong hải tiền bê cho cứ tìm mông nhau đó thông tê cha mày cả nó giờ ba cho tiền nó bú đó tê bê tê mê tu mê nhọ lũ chạy nó giờ lũ chạy lông đồng rừng cú thọ và chú phụng cốc mông bú bê cha mông nhà trò tê chả mẹ cả nó e có sẽ đã nói gì cho cái nó cả nhà rộng trò lưu chạy lòng đồng rừng nó và chữ lưu bê cần gỗ và chữ trò cử sai sửa bê cho cử tìm mong nhà thông địa tê và giờ y cho nâng thân nạ tờ trò và chỉ mua lưu tê lưu chờ chỉ mua y phận đào lộ và đa chỉ lò lì tê xì trở lên đào lò và chữ phổng công mong bù bê xô tu nhà thông địa tê cũng chẳng thiết chế xưa hay tiệp bây giờ cứ ti nhau trổ xa cô ca xử lý tế chấm lò tế chở nhà là tế chở xua à, tế chở thái tế chở pha ma dọn chi cho kể nó cả nhà rồng đồ lũ chạy sổ cố sổ lông nhóm ba là nó bây chầu nó để cả sơ đời tổ cố lông lộ mẹ tổ chồng nó tiệp để dì à nhóm một tế phố chùa tế na lò lò bồ lý trà lò khám đại gia khó à, và chư gia tổ bú để gia linh đại bê ổn hưng nho bây giờ anh chị tay mình sợ chả sợ dạ bây ổn hưng nho dù lỏ nhưng nhật sợ tùa giờ lên đó cho cái tùa giờ ít sợ ổn bây nhưng chỉ bao lỏ li để còn đây giờ chỉ bao thật kỳ hãy thấy bây giờ rộng đi chả thì lúc xưa hình nào bây giờ lỏ kê cỡ và giờ một cỡ và chữ sau lù vấn đề bây giờ một cỡ và chữ sau lù bây mồm lòng ý rằng cầu vấn đề cho bây mà một cỡ và chữ sau lù trao luôn dù lần đi tê tư sai cú chứ
Chang de ku ti pe la yu o nai pe yeng to pe lan chang wa chu pe te ku te ti yeng cho pe che pe to zo keng ga yi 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 zo wa pe cho ku cho ti che cho ngo cho mo che hu ti shi pe to da chu ye su mo te shi zai lin da la ka li a vi wa chu lu pe pe po kha chang te pe po kha chang la pe te la mo a cho wa chu vì chữ Giêsu ya tu là thành cao của bê cha sòn nô câu li nô nô rong xe chạy tỏ bê cho tu cha tu kể kể qua chữ cho lục ta kỳ nô cũng chẳng thấy chữ xe hay đẻ bê cho tu vừa mua xe cũ lu tu kể qua chữ cho lục hồ nô tu vừa mua xe cũ lu tu kể qua chữ cho lục tu nô qua chữ phong cổ mộ bù thế đi li thầu bê cho phu chỉ bê vừa bê lu nâng hồ qua chữ xe lợ mà qua chữ của bê cho kế เอนุนอเปเกว่าจะจะลุลุนเจียให้เตียขอจังดอกจีเยซูเอเปยเกว่าจะจะลุขอจังดอกจีเยซูเชยองเลยจาเปยมอเกยหลงชงจวงไงอีซาจีหลงชงจวงไงอีซาจีมันให้เลยนอแต่เตอวกูยัวหายนอกูหายจังซึกูยออีตุนจังเยซูแกตอกูจีดากูลุเชียเทียว่าจะตุนจุปลีอวกาแล้วก็กูรู้เชียยังเป้าให้เดียเตอกูอยู่ให้จิตได้กูเชื่อหันตัวขอกูเนี่ยนู้สาจอกูหายหนึ่งแต่ยาว่าจะอยู่ฝงจิรงตัวกูเที่ยจิตปุกูอ่านรอเยซูแค่ต่อกงจะเชียร์หลอกกูยังรงเชียร์จวยกูป้าต่อเลยซื้อเลยเหรอจ๋อว่าว่าจะตื้อสายเจียวว่าจะหายหนึ่งเลยว่าจะจ่อเลยหลอกว่าว่าจะไม่หยั่วว่าจะลุกฟื้นฉีเคียเลยว่าจะจ่อลูเจโตเลยเทียมัวว่าจะซอกแก่ใจโตเลยว่าจะเคียเลยเปว่าจะเตอรีว่าจะลูเชียเนี่ยเทียเลยโตเตอว่าจะจ่อลูเจเลยเตอย่ากงอย่าจ่อว่ามัวกงมึงเทียเยซูแค่โตหลออยู่ต่อหัวเลยหายหนึ่งท้อเสด็จขัวว่าจื้อว่ากาชัวยาจ้าหมู่อิสิลีอาเมนไปกงเชียไปว่าจื้อจงวันได้ไปยังหมู่เกิดว่าจื้อจ้าลูว่าจื้อไปจ้าละจัวก็ไปว่ากาจงไปขัวก็รู้ไปกันเหงาก็ปูต่อไปหมู่ชีเหิดแล้วตัวเกิดก็จ้าลูว่าจื้อไปชัวตูยังจีหมู่ฝั่งหมู่ตูว่าได้จีเต่าลอลีวีไปยังหนึ่งตัวแต่เป็นเจนเจหรอเป็นเจขาแต่เป็นยังหนึ่งเจนเจแต่สิก็ยังเขียนไม่เหมือนแต่จำหนึ่งขาตั้งก็ยังไม่สอบฟื้นที่ว่าจึงไอ้ยันลินแต่รู้เชียนะเป็นยังหนึ่งเมื่อจีไอ้เป็นสาตัวเกเกิดก็จะรู้ท้อก็ร่าเป็นรู้จีก็เป็นได้หูไอ้เป็นเทวตอนหนึ่งหกก็เชียว่าจึงไอ้ท้อเป็นยังปีเกิดก็จะรู้ท้อก็พี่เป็นรู้เชียรุ่นจึงท้อก็จัวเป็นเด็กเกเปแต่หูที่เชียวเป็นก็ไปใส่จาลูนู่นหน่อยไปยาต่อเต้าที่เปลี่ยนกันเชื่อว่าจือไอ้ทบียเกิดไปทำว่าไปโชว์ตัวจอตอนนี้ไปตัวจีเยซูแค่ต่อรุ่นเบย์รองเกินเก่าอาเมนไปโรเชียว่าไปจ่าตัวโอเคเกิดว่าจือจาลูนู่นหน่อยนู่นหน่อยไปยาเกิดไปถึงโอเคไปถึงไปยาเกิดโอเคมาอยากถึงที่อีไปยาถาจอให้เดียขอจังแต่ตรงจุดปลีได้หูขอที่อ้อไปยาถาจอให้เดียขอจังเดออยู่ลุเชียอยู่ลุเปล่าเนาะ
你弄新啊新做肉了，要新豆渣，白海点磨瓦就了去磨，好听白白塔子好一点，好蒸的我白豆渣，豆子也熟，哎呀白要塔子好的要白好我给，弄了白塔子冻住皮的糊，好新家新鸡，好我没有加豆，天好蒸，来白要塔好蒸，老多。被我那年被有老嘛，被认识你，弄考证，他认识你考我的爹哩，要还爹大，那嘛容易弄，晒中天冷哦，你弄中，这被抓被得路都好得有土，好考车车了咯，不要弄么，认你么晒得我认一家，给西大西等，给本给伊，给我认着。给爸，来我去有了，有俺爸到家了，都是。但是老路正的，那得有几年，都好有啊。小牛，天我牛，好正的又有个正的，有运气走能走路，得也那出息都木。师傅，把老黑白拿那黑好正是，你要对我找找找，穿着不离的找找找找找老板的店里，你得么粉么都老么黑白。天的黑白温度如早啊，主耶稣还得被主召给草这，木路些古路啊，被有主我被路能力家的好话就些，被有我的家被的灵要人话就被我家被的里啊，包还得话就那被，头话就那被了，被的里古些路我一样的叫主耶稣叫土地我主耶稣。转入不离了，到了哎，同到了古线路线了，警察人都的都好了，莫话就要好了的店里，人莫住不离要到了的店里，人我那去了，我要动保，要木好都动好都，人我了路能保话就话就看的个看好弄了看好弄，哎好那要好哇，被冷清话就得绕北京要到疼哇，被老西家西街被老我路能，只是好生。被我路弄还得要泼墨瓦砖，得砌墨瓦砖，有桃花砖，得有了的石头，有那干呀用，有就是那干瓦砖了。老莫还看到要考我，被那路年老被弄我。一夜里，我比这一夜里还得，有对一夜做一顿弄我，我人家家哎，你要一顿弄找个，天你要一顿弄我做啥的帮的好莫。但是得都能弄得点的也我去到领导，就要我人家家，哎，那么我那么大路，哎，家那呀，等等的呀，出现的。但是别的话，就要一度我，那去我领导，那我的点都搞过呗。特别老开始的别开，别都看不的话就得点，别我能讲讲的话就得点，别我能热乎的话就得点了。特别莫话就。都啊，搬到了鸟河边的店嘛，被啊有警察人都，特别我到这里话就路些年，我这里话就路好偏，我就三个被车都砸了，就我就嘛我就有七百，其他的我就有左边有我被老道路啊，一样的叫姑我老道叫好老道，那个就整姑的店里。也别去整蛊嘛，别我那去去道理，也可能也好我，我就走路等多大了，等多天，我就走路就能做些嘛，那黑啊个别，我路能好，我就些的点哩，别要做我一夜哩，我就都好别都养成一夜哩，我就，夜哩那头别乱整，我就了嘛，别都要笑，别都看个容一夜哩，我就，也别听我道路能好，中的对，不中的对吧？哎，好，那也好，我录主意那话就，话就三个白车都要做包下的，白也叫我话就录更高，话就的嘞，这就耶稣了，头主耶稣，白老人要主耶稣，白要做做做叫主哩，白做做做叫了大头，白做哩那了，白得包我白录能好，话就写，听我的话就写你，哎，好，那也好，我录那白要够我给。然后我可话就从国邦的伊嘛，那还哩那点，叫能做啥还点？起码话就了，错都不能要能吵。了，我带我了，遵守起码一都对我容他哩。
จังเด็กตีถอเปหลอนจังว่าจื้อมาเปเด็กตีตอก้าปอเปรู้หนึ่งอย่าตาหรอกเปเทปอแต่เปอย่าจังหนึ่งโมโหได้โหเจอโมอวเกหล่อเจมัวปอเนี่ยโปปอเนี่ยโมอวเกหล่อเจแต่อย่ามาชื่อสีตัวเปให้แต่เปอย่าว่าจื้อเลยเปจิมือไอตูรงบอกเปเลยละเปอย่าหนึ่งแต่ชียอวตีรงถอเปหลอนจังว่าจื้อเปรู้หนึ่งนะหนึ่งรองก่อนจะนั่งตรวจนะจะนั่งตรวจว่าเนื้อสายติดชิโมวาจืดเนื้ออวลุนั่งจีโป้ได้จีหลอนเลยไอ้ยาลิคอนแต่คอนเนื้อให้เตี่ยตัวนั่งตรวจมาเนื้อให้เตี่ยเนื้อยาวาจืดกูจะยาวาจืดมาเจตามัวเป้หรือตัวจันดาแต่จันเนี่ยจะจีอวลุจีโป้วาจืดมาละไอ้ลินดาเนี่ยจีเจตยาวาจืดละมาว่าจื้อยังจีว่าจื้อแต่ชีไปตัวว่าจื้อยอมว่าจื้อแต่เตี่ยลีไปตัวว่าจื้ออย่าตัวว่าจื้อเมื่อเสียงยอดแต่เตี่ยไปตัวว่าจื้ออย่าตัวร้องชับเลยลีไปตัวว่าจื้ออย่าตัวเนื้อว่าตัวอีปวดใจอย่าแต่เตี่ยไปตัวว่าจื้ออย่าตัวล้วนนู่แต่เตี่ยลีอย่ากระตีถอดไปหลอนชังว่าจื้อเลยอย่าไปเกียเชิดว่าจื้อว่าจื้ออย่าจ่อก็กูไปมัวมึงหมอมัวชั่วจ้าชั่วอย่าพูดตัวไปจริงจริงตั้งมันพูดตัวไปอวดนั่งชั่วสี่เจียพูดตัวไปอวดสาอย่าเตอไปอย่าจำนั่งว่าเจิ้งเจได้เตี่ยลีไอ้ว่าจื้อยาตู่ขอจังเถี่ยว่าจื้อยาตู่จิดาลีไอ้ว่าจื้อยาตู่ว่าเมื่อเชียร์ใจยาเถี่ยลีเป็ดป่อจะนั่งตรวจมาแล้วยังหายเตี่ยเลยยาว่าจื้อแต่ชีว่าจื้อจอนลู่เขียนเป็ดแม่เม่งหายเตี่ยจื้อเยซูเราอยู่คนเดียวเต้นเราจื้อเยซูเราอยู่อีหยาเลยนั่งในมั่วจ้อมันช้าอีหยาเลยนั่งในมั่วว่าจื้อลูกฟื้นขี่ในมั่วว่าจื้อตัวหยาซื้อเนื้ออัวเราอยู่อีหยาเลยก็กูเป้เต้เลยเจอต่อกูกูเป้ขอแต่อย่าขอจังชับเลยอัวจื้อเยซูเราอัวย่อตัวโยฮันช่วงอีในกบเล่าเนื้อเคลียร์เลยน้อยให้เดียวซ่อนดุลุนแต่เราอยู่อัวนั่งเทียนจ่อเป้ย่อเหนือมั่วลูกเชียนลูกเกลี่ยเทียนเหนือย่อตัวหายขอจังเป้ปอเนื้อลูกฟื้นฉีจีนจะเอียวเนื้อจีปูดเนื้อวีเนื้อยอเนื้อจีตีหลังตู้จังเด็กกตีจื้อเยซูยาว่าจื้อตีหลังตู้เด็ดจื้อเยซูยาว่าจื้อเด็ดเนื้อลอยอยู่วันนั่งวียาตาเนื้อว่าจื้อฝงจีรองตอนนั่งนั่งจิมลองว่าจื้อลูเที่ยวนั่งเจียด้านสยองหลอกบัวตกกาหนังโถอาดามที่เอวังกันย่าต่อรู้ว่าสยองหลอนสยองจิมัวใจโยกาได้จีรอเลยเลยยังลินเดอร์ว่าจะสู้จีอาดัมที่เอวังก็หลอกกาลุงเดียเต้เลยปุ้ยปวดใจอยากตรงก็อยากตุจีตันทอเลยเลยยังลินเดอร์ถงจึงยงรอจึงยงเติร์จ่าว่าจะส่งตุจิ้งเชิงจึงยงซื้อว่าจะม้วนจึงยงปอหล่อจึงยงหล่อย่อจีม้วนเฉลี่ยยังลินเดอร์จึงยงเต้ลียอจู่หล่อมเจียนั่งก่อนจึงยงอยากตุกาหนึ่งยังลินเดอร์ถงว่าจะจีนั่งโตจึงยงหล่อมเจียนั่งจะยังได้ลีโตว่าตัวกาตันทออีปวดใจยาวที่สิไอ้ชื่อเยซูเนี่ยว่าจุดที่หลังตู้ว่าตัวรอเจอก็กูไปเตียนเลยรอเจอก็กูก็ไปดีเตียนเลยไอ้ก็ไปว่ารุ่นนั่งเชียร์ผู้ตัวว่าจุดเลยว่าจุดเจ้ารู้ได้เคลียร์ไหมเมื่อย่อเขาโยฮันชงก็ปล้องแกโจรเลยได้เคลียร์เลยน้อยเตียนเยซูเต้ให้เตียนกูอยากจ่อเก๋กูอยากขอจังที่อยากจ่อเชียร์ชิมว่าหลังตียอมมุดจัวตัวหลังสีจะยอมลองแต่กูมูซื้อเทียต่อจังเตียกตีขอนายขอว่าเป้โชตุยอจุว่าเตี้ยรองสาเป้จะมองเนี่ยนู่เนี่ยนอเชิญหมูว่าจุลุเตเชิญคืนเลยถูกเป้ย่อว่านั่งย่อเป้จิกะเลยแต่ชิถูกเป้ตาซอเชลมาเมตุเมกีว่าอีตุช่อนเจียมูสว่าจุลุเตเชิญใจไหนหมดสว่าจุลุเตเชิญกูจะให้แต่คำเดิมเจียชิมว่าเชิงแล้วเขาว่าจะเจ้าหลวงหายเขานอนจะจังเลยจีเยซูหายไม่แม่งเลยเดี๋ยวอยากตู้จีละแต่กูหมูยิ่งหมูจีเต่าจนถูกว่าจะรู้ได้เฉยแต่เดี๋ยวนี้ไอ้เขานอนอยากขอจังชับเลยจะเกิดเตี้ยอย่าไปอวดที่รองชัวมาไปจับมองอย่าเจ้าอวดป้องตู้ตื่นรองชับเลยเหลือหายหนึ่งอย่าหายจำตู้ตื่นจะไปจับมองป้องจั่วจบฝังปัวแต่เชื่อเหลือหายหนึ่งนะเจป้องแต่ไปเจ้าตื่นเป้เจาะอ้อเลยอย่าเป้เจาะแต่ฝันปวนแต่เป้าให้เตียนตู้เติร์ส่งดีจ้าตู้เจ้งเชิงส่งดีจ้าเอ๋เลยจำได้เลยเป้าเนี่ยแต่สิเป้มงดียังสิป้องตู้เจ้งเชิงเลยยังป้องตู้เติร์แต่จั่วเจาะฝันปวน
狗的粉波的嘛，就要老包啊，就了在包还点路的融家，路进城融家，一靠那要靠啥个别叫个地蒙搞别，我地融啥？伊有寒冲安个能个二十能个别嘛，那还里那还点，要领导领导要多我还大，多还大，都要多我还点，耶稣就要多没事呀，多我还领导你要。耶稣看到都研究啊，都考你几冷月冷几天冷多，啊都几冷月冷，都懂得用几冷月冷几，都啊冷月冷多懂得用冷月冷几天，真的个的，他别乱称话，就别包含的主耶稣要多荣耀，主耶稣要夸张，主耶稣要多老的点一老脚高个别，他别乱称话，就别的摸。都住不灵的别的里包好整别的包好的别路能压大别让过家能做的店里别我路能做的店里别就别叫个地那路年呐也还早挖住嘛去三龙里这些别我地上晒嘛别我路能尿个这个地给了那路年呐一度也还得一度找大打一度来了只莫做几多哩哩，个人做哪个个多，个人做哪个个多哩呐？都肯咪要去做，但是路线呐，越厉害点，古莫忙起，古都够了，都得做哪大个，知道吗？一点也弄，一点也出事多。那路线呐，那路线啥呐？有点啥也都到做哪多呐？多去冷月去也收银，去冷月话就得得哩。一好登门路的灯呢，别把得给。啊，真的考起真考药给的考起药给，这考我都能，只莫找找啊，家我娃就只能了。一辈子跟亲，我被保护的考真要主耶稣要造路的点的，别去加油啊！这别掉都乱成来了个脸，别引起冷造路的造路真，别去冷破坏就造路的要破真的点。别只还得莫得靠，就要来受大难；莫得靠，就来受造哦根据；莫得靠，就来受造哦。也很多有，个有我能容事，但是我就走路错了，真的点哩个的。这样多个我能容，这样多靠赔了也要赔，靠真的点哩。一个小我就个人懂事的，一个小我个路能得哩的就个人懂事的。一般呢，别莫着头疼，别他做我都真的伤着不离的点，靠真的伤着不离的点要人家，靠真的伤着不离的点要靠我，又有我有路能好我就先，他有包我的靠真的要靠照有你，我就做路人的 The truth is set you free， 靠真的要照个你，要照个你人家。要找个你一波着也也大个我了，个只要能好累好着能过瘾过错能都啥都捏只要能啥我都拉只要车子扎着也了个咧，要被老母中的靠真的被冷要靠真的伤着不离的爹爹被我路能用豆腐不着话就贴被我路能豆腐都不着啊被神有位的被神用不着路的球我被神用着路中我被神用着。啊，论的对好的是，我做给路了都，也靠真的都山竹皮的店嘛，要我山竹皮豆腐的店，也靠东竹皮去豆腐的，东的乱抓搞了，你要八个的店，你要老二号六号搞，五号六号论的对哪的店哩，也靠真的山竹皮嘛，也一靠我真肯搞，然后有寒冲果包，那个橘子果虾嘛，那黑哩那还点。要内莫先播谷，内应有龙谷鲁，谷有桃谷子，铁谷子有几多一度喇叭呢？你有按照那鸟母一起，懂得要话就懂就不累，我有撇好争着呢。能得得有我的家包，能有呢都好，老去包呢，铁去包呢，但是那包呢都好，你拿呢着那鸟，铁呢。有啊，鸟好那路线，都做不来那要都要撇好挣着呗，要交个股被找好给。他都做不来那好背了，背要多能，默默了能默默要容大些。
อย่าไปจริงจังเขาจังนะเจ็บไปทะเลตัวหนึ่งหม้อหนึ่งหม้อแต่จีรงตาสีก็หมูด้าแต่จีเขียวกันเต้เขาตัวโจด้าหลอกก็หมุนเตี้ยตาสีด้าแต่จีเขียวไอ้คนเดียวเขาว่าไปจริงจังเขาจังนะก็ไปเจออีตัวซีฟูไปเจออีตัวเทือกเจอโลไปเจออีตัวจังนั่งก็ไปเจอช่องละกันเลยแต่สีไปที่สีเป้าเขาจังเขาจังเอาจะจอก็ดีเลยเขาเต้เอ็นนจอก็ปุ๊บปุ๊บเดี๋ยวนึงจอก็ย่อละจินจอก็ย่อละน่ะก็ปุ๊บตัวปุ๊บเธอเคลียร์เดี๋ยวนึงจอก็ย่อละจินจอก็ย่อละไอ้คนเดียวขอว่าขอจังเด้อเอ็นนึงจอก็ย่อเจ๊ก็หมูเจ๊ได้เคลียร์ยันนึงจินจอก็ย่อหมูเจ๊ได้เดี๋ยวนึงก็ต้องจมูกเก่งจังไอ้จอตัวท่ากูไอ้ที่อยากนะที่อยากจุดสีตัวไอ้ก็ไปปุ๊บแต่ขอจังอยากขอเด็ดเดียวยันนึงจีมัวจีเยซูเทียจีโม่ขอจังแต่ตุนรูปลีเตี้ยกุนจังหายเตี้ยจีเยซูยาตุซาตุนรูปลีเด้อหูเด้อหล่อโตก็กูเป้หล่อป้าก็กูเป้หล่อเจ้าก็กูเป้ล้นได้อย่าไปจึงชายตุนรูปลีเด้อจะกุนจังหายเตี้ยเป้เชเป้หลังหลังจังว่าจุดเด้อสือเป้จีเป้าขอจังเนี่ยนู่นเนี่ยนอเป้จะกึตีมงว่าแต่เปิ้นจังชิจ่าชิเจจีชิหูจีชิลู่จีชิป้าวีเป้จีโม่ว่าจือตุนจูปลีป้าเป้เตเตลีเป้เทอลุนนั่งจีเด้าจือหูพูดว่าจือเป้เทอลุนนั่งชิจ่าชิเจเป้เทอลุนนั่งจีหอบอีตุหายจือหอบอีตุเชียดิเชียหรือตัวตัวเต่าจ่าแต่ชิอยู่เปิ้นจังย่อหอบซื้ออีตุยังหายจือหอบอีตุเชียอยากเขียนม้อจะอย่าม้อดอกละวีอยู่จีโม่ว่าจือตุนจูปลีย่อหอบอยู่ตุโม่ว่าจือตุนจูปลีอย่าละหายม้ออยู่ละเทียบโจอยู่ละจะอยู่หลงคนใดคนใดอยู่ว่าจอบโปรเจไอ้ยาเลิกเคลียอยู่ร่าโตอยู่เลยจะยาว่าจะเคลียอยู่ร่าโตอยู่เลยอยู่จอบตัวคนใดเจไอ้คนใดอยากขอตั้งแบบว่าเปย์อยู่ต่อต้นน่ะย่าโตหัวอยู่หันชงกบล้องไงนั่งกบชี้สนั่งกบชามันหายลินันสีหายเดียเนี่ยน้ากูจังทอดเนี่ยกูเคลียตัวเนี่ยตัวป้าเดียวว่าจะตุนจุปลีว่ากูจีจีสกุเจหลอเนยวเคียชัวยาตรงเน่เทียป้าก่อนเน่จีนจงอีปวดจายาอวกูตื้อเคียตรงเน่ละกูมัวจอดเกยยอกาเชลูจอดตรงเน่จอมเดียยากูจอดอวกูมัวปูตรงเน่จอดเกยยอกาเชลูอวกูมัวปูตรงเน่เดียจีจงลีนั่งเด็ดเต้จอดเน่จีจอมเชอไอ้ว่าจะซ่อนลูกนะยังเคลียก็กูเป้แม่งตัวป้าเดินหล่อเนื้อป้าก็กูเป้เตะเลยเนื้อจ่อก็กูเป้ซ่อนโอเคยังก็จิ้มเกิดเซนเจก็ถอนเนื้อป้าก็เตะเลยยังก็ยังนั่งจ่อฟื้นทีเนื้อป้าก็จ่าก็ลุฟื้นทีเนื้อจีพูดก็เนื้อจ่อก็ซ่อนโอเคก็มุดจ่อตื่นได้อยู่จิตท่าก็ละนั่งเพลแล้วยิ่งจิตท่าก็ยิ่งชัวปล้นดูทุกก็เลยเนี่ยนู่นเนี่ยนอเป้หลังฉันว่าจือเป้จิ้มว่าตัวป้าเนาะเป้เป้จิ้มว่าตุนจูปลีเนาะต่อเป้เป้จิ้มว่าตุนจูปลีเด้อหูเด้อต่อเนาะเป้ก็กูเป้ไอ้เป้ทัวตัวจึงชายตุนจูปลีนั่นแท้เป้ชิกายัวจูเป้เอาแกจะโตได้ได้ชิกาเป้สิจะเป้เนาะเลยแต่ติดชิได้แต่โอ้จันนอจิตซาทานเออเกียนเนี่ยเนาะเลยแต่หรือนู่นจืออยากกูตู่เสียขอนอโลกูตีอย่าเป้อุตีรองสาเสียไปจากซีฟูเกียหลอดได้หลอดไปได้ฉีดมัวว่าจะตุนจุบลิงเนาะหอบไปเป๊ะเขียนหนึ่งได้ฉีดหลงเป๊ะเขียนหนึ่งได้ฉีดที่เชี่ยพูดว่าจืดเป๊ะจุลาเขียนเจอหรือเป๊ะซอกเกจเจอเป๊ะหมกเกิดหลอดเป๊ะเขียนตอนหนึ่งก่อนหนึ่งกาหลอดมันย่อตรงซอกเกจเกิดซื้อหลอดย่อตรงเดียเต้ซื้อเขียนลินเดียเต้เขียนซื้อเขียนลินซอกเกจใจออกจากซีฟูปาเลสไตน์เคลียร์แล้วจะซาโดกาเคลียร์ซื้อไอ้มั่วจะลุนซีดไอ้ก็เคลียร์ก็นั่งโจลัวนั่งโจลอเจโถเติ่งแต่ลูกเขาจ้องมัวเจตาเลยนะไอ้เป้หัวลุนนั่งเจเตลีชิจ่าชิเจชิ้นต่อชิตัวชิคีอิตุสาวตุลออิตุสาวตุเนาะเปิ้นจังยันเลยในจักเก๋หัวเป้ย่อการเชื่อลู่ว่าจู่มั่วจอดเป็นแต่ลายจู่ใหญ่สมมั่วจอดเป็นแต่ย่อตุ่มจู่ปลีได้หูย่อตัวเป็นย่อถูกเป็นมั่วตุ่มนั่นแหละเป็นย่อการเชื่อลู่เดียวเป็นจีบเป้าจอดลุ่นเดียเต้นอะไรล่ะเป็นอวลุ่นนั่งจีบ
包还得弄点蛋呢，肉里加，边把着木鸟说话就弄点酒，这边把着酒在那鸟的蛋呢是，哎，搞舍得你老木鸟说话就弄点酒在店里，哎，搞舍得老木鸟都好吃啊，到肉在店里，哎，别天里要鸟木一起烧。nhà tôi có hàng trong cổ trong đây xa sau cổ y mà nè hay lên nó hay tiền tiền sĩ quốc kia chân rồi nè hay tiền khó ô cú dạy nè mù yếu ba nè hàng đùa li khó ô cú đó nè nhỏ yếu cú chín dạy nè mù kể tụ ba yếu chỉ lọ chùa nè tiền sĩ yếu cú mù lợ cú yếu chí nử lọn rò nè nhỏ thổ nử lọ nử yếu kia nâng tiền tế bao chân hay tiền kế chỗ kế nhàn chẳng thiê kế giá trị rộng đề trả nước kia hay tiền nâng địa tế của chỗ tư do vì lỡ chính tranh cũ nước kia hay tiền mua kế nhanh chẳng cho khó cũ yếu mù chua cũ gì yếu chỉ mua nâng bỏ cũ lỡ nước kia hay tiền mua kế giá trị cho khó tụ của cán địa tế tư đầu gì lỡ ế bí của tí rộng xa cho cứ tí chú giê xu tuôn chú bê lọ đồ hộ bê nửa lọ ba có cụ bê thì tiền lên nửa lọ kia khón cha ê giờ lên đó thọ bê ổn cha là mà nửa tuôn chú bê ba có cụ bê giờ bê ổn nâng mua xe mò xe mò chú giê xu yên khe mấy mấy ngày tiền tụ ổn lọ chô cụ giờ chú mua lúc xe mò y giả lên chó mấy nhỏ nhỏ nên nữ nửa nọ bê cho cứ tì lọn chân qua chú bê chú tỏ mua khó nở phổ nạc chú giê xu mù lên chú lúc xe chỉ lúc xe hẳn ê thầu dù mua dù yên trò dù lò dù cho bố ba trường tử yên trò dù lò dù thầu dù dù kia lòi yên trò dù lò dù lúc xe hẳn xe chỉ tử yên trò dù lò dù cho bố phổ nọ chú giê xu ê giờ lên tôi thầu bế lò dài tôi tụng chú bì lò bế chú cải dù tụng chú bì đi hả cho cử tì ê bế tế ổ lúc năng nhuộm bộ lên nọ bế lòng dân hoa trừ bế tế chỉ hùa vã lò lò bế tế chỉ hùa vã một đồ khẩu tử cái chỗ kiến chân và bây lần chân nữa nè có chân tiền nè có chân để tụng chú plin nữa nè bây chỉ cả lần nhiều nè nên lúc này nó bên trái nè bây cho tụng trái cho tụng chú plin nè rồi giờ bây giờ sư phụ kia là những chuyện trái cần đồ khó hiểu chỉ bao hay để chân là chùa dùng trái trả tao tới chùa thế ấy thì chỉ coi vậy ít sư phụ cũng vậy ít ít tu sĩ phu có dễ tu thơ sư lô có dễ tu thơ nhẹ chế tu thơ sư chế có chỉ cả lắng nhớ hoa chữ tụng chút ly chế cố kia chân đồ có hải tiền có những chữ mô phận của tổng đa chế lô đồ khó hoa chữ sao lùi yên khế mê mênh nhá đồ khó nở nò hải tiền chữ yê sư mù lợ nè yô sa tổ ba nở lò yà nửa đọc bê nhò nè yô ba chữ tổ bê tế xin nè mù lợ nè yô chí nè tụng chút ly lò ba cho nâng tiết tế nhỏ hồ nọ nì lòn rò có của bê nhỏ nhà nâng chạy bê mù mà rong đùa e nì ớ nì ớ xa tù ba nà lò chùa bê nì ớ chi tù nà lòn rò bê nhỏ thù nì lò nhỏ là nì ớ kia trốn bê bâu chân hay tiệt kế chổ kế nhan chẳng thế kế chế chỉ rộng nì chả e chú Yêu Sư lộ khi có cụ bê mênh lợi thì bê bê hãy tiền vã chú sao lũ là chỉ chẳng chẳng thì bê ua chú tàu lên đó là chế bê chỉ bâu lợi bê ua chú tàu bê thó chú tàu nâng mò mò rộng tà xí lợi chế bê chỉ bâu hãy tiền bộ chân là chỉ chẳng bê bê mô khó tiền giờ có bỏ rộng vã chế thó có chế tùm nâng nó rộng mò là nạ thì chú Giê Xu chú tàu hãy y rộng đi chú Giê Xu cho hãy tiền thổ chú Giê Xu mù thó bê lũ vã chú Giê Xu thó hãy tiền vã chế giờ có bỏ rộng các sát chế của trâu hẳn nó, thế là do do chỉ họ các chế chế các chế của trâu là tàu, chú ý tí khó nó sẽ, thế xin đi nút này nó biết cho sư phụ, biết cho thơ sư lô, biết cho chân hoa chữ, biết lo hại khó nó, nhóm được có bỏ rong, tôi mò nó rong, chế có chế này rong, tôi mò nó to chế các chế này to, giờ tôi tự hại lên nó chế thó hoa chữ chữ tê đi, để có biết của tí rong xa, biết của tí rong sai. Qua chữ tuần chút lý dạy, tù dù ở lò ba luôn tiệt tê nà ta. Hãy có đi cho cái mùa chỉ nà. Qua chữ tuần chút lý dạy, tù chân đấy dạy, tù dù ở lò cho có cổ bê, dù lò kia có cổ bê, dù kia cho bê nó, dù kia cho có cổ bê, dù kia nà, dù ba có cổ bê nà.
đau xong giả ta lo lúc tới chợ Italy giả y lúc tới chợ họ thì và chữ cho lúc thế là bỏ chữ Giêsu lấy bỏ chữ Giêsu tua xong trong khâu lì lấy bỏ tê sự chân đó lấy tê lì bỏ bê tu lấy trong đó ua lò lấy tê lì hay tê giả lấy chỉ mua lấy lúc tới chợ tê lấy lúc tới chợ yên yếu bỏ chua một đó khó lấy giả cho chỉ cho chữ Giêsu giả lì đó lấy tê lì tê lò thế bê bỏ y giả lì Billy Graham ยังอีตัวมัวว่าชุดตุนจุดลีตีหยาเนื้อเคียนได้ยังตีหยาเลยก็เคียนนะสิแต่ชิ้นเนื้อเคียนตัวหนึ่งหลงลูเชียตัวตาสีเอ็นเนื้อเคียนตัวหนึ่งผาผาตัวล้านล้านตัวเลียเจาะเจาะตัวหลานจันว่าจืดวิ่งว่าจืดจ้าลู่ลอยว่าจืดตุนจุดลีเน่าหงเนื้อสิว่าจืดตุนจุดลีลอยเน่าหงเดียเต้นหน่อยยอนหล่อป้าก็กูไปเตี้ยเลยหลับป้าเป้ก็เป้อวบุญหนึ่งหัวว่าจะเชียหลับป้าเป้อวว่าจะเตะหูหลือก็เตะป้าจีจีก็ล่อล่อเตะเตะหลับป้าก็กูเป้ก็เป้สายอย่าตื่นว่าจะอย่าเมื่อยแต่ตัวก็เที่ยวหลับป้าก็กูเป้ลุงหนึ่งก็เชียเชียพูดว่าจะทอดจีวันนั้นย้อนออกเชียเหนือจ่อก็กูเป้หมดใช่ไหมตัวเมื่อเชียบัวว่าจะเที่ยวเกี่ยวว่าจะตุนจุดเปลี่ยนว่าจะย้อนจีนู่นยงตัวหนึ่งว่าจะปูสิ่งเหตุหนึ่งว่าจะปูตัวหนึ่งวันนั้นย่อไอ้คนนี้เขาว่าเป็นชุดตัวโตต่อโตเลยนะว่าจะหายย่อเขากระเดียช่องชิ้นไอ้กอดชิ้นสกอดตรงไหนเลยนะแต่กู้เคลียร์ตรงนี้ไอ้เดียเนี่ยจุดเชียวว่าจะตุนจุดปลิกการในรุ่นนั้นในชิ้นซอเจียในรุ่นเชียการในรุ่นอีโรลีตัวเขาหนึ่งรุ่นเชียยังจีเนี่ยแต่ว่าจะตุนจุดปลิกเนี่ยจังเถิดกันดีอย่าไปเจียไปลูเชียนะสาเดสาอย่าอู้อย่าเนาะปอเกตัวป้อนเนี่ยตัวต่อเจียเดี๋ยวตัวป้อนเนี่ยนะร้องก็เกลืออย่าหันสีเราปุ๋ยอุลเจียอยู่ตึ๊กโฉเกลือว่าจะตุ้งจุ๊บลิชิเนาะเขาอยู่เลี้ยวอย่าอยู่เจียหนึ่งจานจังเนี่ยเจียหนึ่งเต้าหู้เดี๋ยวเดี๋ยวอยู่เจียหนึ่งหม้อเชี่ยหม้อเชี่ยหม้อเดี๋ยวเดี๋ยวมากูเคลียร์เดี๋ยวไปยิงชิตตุ้งจุ๊บลิในอีรอนเลยไปจะเกิดเจอเกิดเจนนั่นหรอกมึงเกิดเดียข้ามmaster คำตัวเต๋อนั่นหรอกยังก็จีมก็จะเก็บเส้นเจนเดอร์ปอเจเกะก็เจียจีเยซูมาหลอดตัวก็มากูเคลียร์จังตัวให้เดียก็ยังจีมฝังเดียต่อได้ก็ยังจีมฝังหมกตัวหนึ่งมัวมอร้องเลยนะอย่าลืมนะไปจดตัวอย่าไปอดีร้องมือชัวว่าจะสอนลูกชัวลอจังจังชัวลอยังอยากตุ้งชุบปลีตามเราสิชัวลอยังอยากขอจังตามเราดีสิจีนยอดคอนเดียเที่ยวว่าจะตุนจุดปลียังจีเนี่ยเต้อวันนั่งลู่เชียเนี่ยนั่งลู่เชียเที่ยวว่าจะตุนจุดปลียังอวยยังยัวยอลินเดอร์เต้อวันนั่งสาอวันนั่งเที่ยวอวันจะโตยาวว่าจะตุนจุดปลีจำเนี่ยเก๋เจว่าจะสอดเก๋ใจยังจีมัวฟื้นที่การเนี่ยแหละไอ้ทศจีเยซูรอนั่นน่ะจีเยซูรอเฉยสอดเก๋ใจอวว่าจะโจจีตัวเป้ว่าจะโจจีตัวหนึ่งเดียเต้หวีหนึ่งเดียเต้เจ็ดด้านสยองหลอกตัวชื่อน่ะว่าจะฉีกันก็ว่าจะเต้เต้เตียนหนึ่งปวดชั่วหนึ่งหมู่จ่อทอดจีว่าจะเจียจะเยซูหล่อเจอเลยว่าจะจ่อรวยแต่กูจะซีตุหล่อตุนได้ยูหล่อเจอหนึ่งเดียเต้เที่ยวหล่อวันสุดการหนึ่งเดียเต้ทอดตุนได้หล่อเลยตุนได้ดอกก้าหล่อดอกกูย้อนเหนือซีกูจะซีตัวอีตุหล่อเจอเสด็จไอ้ก็เสด็จเต้มัวฝังมัวตุ่มย้อนว่าจะลุกเต้เจอไอ้เป้เกิดทันที่อีลินอไอ้เป้หมุนลงอ้อร่างกูจอเป้มาตอนเราเกิดทันที่อ้อเทียบถึงที่เป้ลูนูยัวชัวหัวเน่งจอเย็นจูลูกัวมัวย้อนทุกเกจองดูเกควรจูเตเกนสูชับเพลงมัวจีตูหัวตัวกูลูชาปวดตูตัวยัวมัวเลยตูปางเต้ากูจอมัวลูชาตาตู
老大错去耶稣女真如不错错怒女要读才不露如不擦着摸路能长度寂寞冷的有帮到高离过高路上大度琢磨度之夜速度冷帮到高莫给汤夜
热出如一泪，擦我着说来吧，没有耶稣要徒弟，没有主我路能走，梦就要多能够，路沙路直路能不住啊，记着说来不给刚，如果我样子容要破路越望着耶稣，记着说来不给刚，如果我样子容要不如越望着耶稣。若还有被弄二三个大了，为什么那被砸老给工程的二三个我呢有啊叫被砸好给被错度要住我路能啊，接话就是得得哩，接豆腐不着话就得得哩。我路能啊，摸话就得得哩。一搞别我路能豆腐不着话就得得哩。一考真的得叫别地是，考真的别要家。不然别用他那腾的二海灶有路路白，哎，那弄些豆渣喏。啊，用起木好真的，真的是真的。有的乱真了啦，有就能写下。有什么给多些那个天有什么在给些的家伙有那些多看来也好我有乱真话就也听的二的别的别错都用过讲解的别错都用过路灯的别错都用过叫我啊这有没有懒的对对对对别这么好我写下来你弄你的别讲梦乱真话就好话就嘴巴别讲嘛别懒真的弄叫天真的路给我样子都能保持好路不老的点了路不老的点呢只得胡不着能的得只得胡不着啊路途也好的话就啥搞别错都包闷闷的点别有我路不老的胡到着话就离家别有主解话就都入离的胡家是别提我到也疼的二脑的给别闷闷的点也大致我都别莫给多些了呀是家是家，然后有路啊，好有好有路些，好有动作力，好有山作力，我有乱成话就那。哎，我家有太么给是家是家，啊，我家这里我的养的吃些，我给多些多都有，我给啊那我的养我都有么给新导师多，我的养么给啊我都说了十七一人三七到一人三我都捞。所以别的乱真话就给了老百姓怎么路线都胡不着话就的点也看得好真的有路线那有路老了呢那就有了家庭里头原来的有了准爸有都看接话就老尿家伙有这些有些一种真话就有路能有路能多有路能有路能准爸母话就路得求但是有路能有路能爸母多啊，都是也在找木头好啊，吃餐的很好。所以别错动真话就冷了个脸，别硬磨粉啊，你莫说话就露在脚这个我，都好别只我路先住先行，别用我讲嘛，别拿起钞要压的是别用我讲嘛。也别莫说别路先呢，哎，别找谁得渣硬了，别也有好的，别也有那话，电话就还录着别。也话就也都加倍，来也别要接，但是用也都加倍，是，也看的也靠我倍，腾的二那也倍，也倍，两种还点话就，倍也叫路灯也讲些，有么难的得，倍也就，切个倍路些，啊，时间时间那到的点难的话就，我那边不说腾的倍，腾的倍倍他做好我倍。好真的被做在等的话安的主耶稣了都好被乱真话就了被个脸被知道真了个脸被硬还得去摸话就话就也要鼓声的话就主耶稣也要鼓声的我也都有个得了我家个就去弄鼓路个就没弄耶稣路个就没弄话就了
那是搞边疆中，被错多那有了，要我就记了的得嘞。叫我看卡林的那弄点那个包，帮衬莫个给哩。叫我卡林的那弄点那个包了，用个叫弄个就莫忙忙那记哩了。得肉肉记哩，等伢多多得钱了。得哩记哩莫是啊，我给老爷个多个半年啊，莫我老爷个多个半年，我老爷就一起同我写嘛，我写的是一起我爹多的。给啊配置多，我都有帮这么，我都有帮那么，错加错要的是，也看得也好，我被改，被错懂的主耶稣，被害的主耶稣去拯救，主耶稣今年喉咙的电脑了，天女期末考出事都搞个被一扰的，你我的家的出事到，都是很难，哎呀，你那头被老被只有考正手。动作不利的点点，别老多好拿的，这别要动真了个脸，别那那么背后，别那那么我给老人，那那么啊把开呀，要么啊弯嘴那些不加，弯开那些不加啊，这样呢，个人去干那啊，我就得肉麻了，个人去干老狗，我就走路更得没劲干了啊，你师傅那偏得了。啊，你被木狗那只八个古贝里，但是搞的只木狗路，先木做走路，哎，看那也好哇。搞只木狗弄先了仔哟，话就动作不利哩，哎，配起来出息，得亚容的那都木。哎，然后一番所冲，昂个一撮白嘛，那还哩那还点。亚达那那种狗哩叫弄个多了，都好那只木龙话就露天呢，我操！同的那年我操一夜里的那我尿红的电脑念弄我天呢我这里都我家属乱都起啊着呢哎呀你的背腾起一天啊那的黑背闷闷还得背中国叫那个多了的点了压大背多了也头背冷成话就背得那么帅有路那压大嘛有的只在混多有的没尿有的只在叫有的没尿啊，这些又叫了，因叫么做做给啊，几万门做叫做做给我，起么做话就录得叫的点哩，又叫做做给么不老么弄这啊，各做各这，我能卡通啊，八折我不老一样哩，比较老头要得钱不老，头五百人要做百多些人嘛，给这种人啊，点了的不老。就要领到变八，我不老要投得不老多了，就有人的不两个了，就是新八木难不老些啊，又要能多了住呢，就有木难不老些老的都要多些，就要领到投中领到就都全部能干，都木难不老，就投这么都难不老就各住，各用呢，但是都能中领到话就不不明样的，因只样的哩，也看到这样的趋势多。哎，别用过就能多的点嘞，他别去当真话就嘛，别这么多傻了，那个连人带都到了，又带给了人家，啊，把好的呢，好的个多呢，哎，这个多了又多的点嘞呢，哎，又做好的呢，叫个的，哎呀，领导他别乱真话就，老别去，我别都养着用过，他别去去当真话就的啊，哎，别我用过能点点嘞，那我。给阿那的开的头那你我瞅一眼嘞，能得得尿得得那那弄我天嘞，我这里啊多加上转都那弄开着呢。哎，别了一眼，头别了真话就来了个脸，别应我一眼我嘞的，别去照好那这里，别去摸神，去摸八摸八，别去摸几十六几十八，也八对我都脑的几八的六八几多那都那我嘞了。你弄点那杯，我得弄弄容的呢。东头也都打我捏捏那家叫弄金龙瓦之路，这要杯叫了，杨大队杯应叫一夜，你叫弄的，贴杯车给配给给啊，贴我这里杯路接，贴杯路写一字念，我是要领导瓦就应叫着急的杯一夜里瓦就着急的领导，真的个的，可难的喽。好话就要着急的呗，别的人真话就那个了，别人去老别路些，别人去接话就都做不了着呗的的嘞。也别问真话就走路去争，别问人得也就话。你弄点啊，别老是假是假。
ก็มาเนี่ยมันเปเหอะนู้ชาก็มาเนี่ยมันเปเหอะนู้อีก็มาเนี่ยมันจุปลีกูมาเนี่ยจิมันจุปลีก็จิมันจุปลีก็มันตุเตก็มามันจุปลีก็ยาโตโตจุโอเตียนะชื่อสีตัวเนี่ยนู้เนี่ยเนาะแต่ชิลล์หรือหายเนี่ยเราเจอวันเดอร์เราเจียเสียตัวจุดเจอก็ย่อเปิดตื่นป้าตื่นเราก็เลยเจียเสียตัวจุดเตเตลีโอรุนังตัวจุดตอนใช้มัวเตเตลีโอรุนังก่อนว่าจุดเสียเตเตลีไอ้ยันนี่นะจะเกิดโฉมจะจ่ายก็กูเป้ในนู้นเนี่ยเนาะไอ้เป้หลังจังว่าจุลามเนี่ยมั่วป้ามั่วเปิดเทปเป้อวดตัวเป้ชี้ชี้หอบซึ่งลีอวดตัวก็มาเนี่ยขวก็ป้ามันเย่เจิ้งเจเนี่ยเกิดตาดอเติร์ลอยเย่เนี่ยเกิดตาชี้ตาชัวอวดตัวก็ป้ามาเต้มั่วขาจังซื้อแต่ชี้ชี้ชี้ป้ารอลีเป้เทยงก็จะนั่งอวดรอกไอ้ยาเลยทบเป้จิตจัดแต่เจ๊กเจ๊กจะรักขวเป็นป้าหมดตัวเติร์ไปสู่ตื้อหลังฉันว่าจะหลับไปฉันป้าหมดตัวแต่อุติชีอย่าเล่นนะว่าจะเจ้าหลุดแต่เขี้ยเป้แต่เป้ชัวตัวหลังฉันว่าจะเป้จุดเกี่ยวว่าจะตุ้งจุดเปลี่ยนหลอดตัวเป้ซื้อเป้เจ้ารองยาลุ้นนั่งกู้เลยเป้ยอดจุดลุ้นนั่งเชื่อแต่เตี้ยพูดว่าจะเป้อลุ้นนั่งก่อหัวว่าจะเชื่อแต่เตี้ยลีขอแต่ยาขอว่าว่าจะหลอดจอกกูเป้หลอดจอกกูเป้หลอดหลังโยกกูเป้วันตุอีหยาลีเป้หมดหลังอีตุตื่นหลอกวันเนี่ยเป้ตุไอเป้ตุเคลียตุนเดจ้อตุนเดปู้ตุนเดก็เจอวันรุ่นหนึ่งจ้าตุนเดจ้วนเดยี่ก็วันรุ่นหนึ่งหกจุดเสียยาลินเดว่าจุดเตมวดจะเกใจหลอกตรงหนึ่งเดเตหนึ่งเดเตฉิมลงว่าจุดรู้ว่าจุดเตมวดหนึ่งเดเตหายใจตื่นแต่ชีทบว่าจุดจ้อจุดเยซูหลอกเจอก็กูเป้ยาหลอกป้าก็กูเป้ก็เป้วันรุ่นหนึ่งดีเดว่าจุดเตเตลีไอ้ยาลินเออทบเป้หลอนฉันว่าจือเป้เทียจู่ว่าเป็นรุ่นแดงก่อหกเดือดหูตัวว่าจือเตี้ยลีไอ้ยาลินจะในอิสราเอลแล้วจะในไอ้จู่แล้วจิมลงว่าจือรู้ว่าจือโจสีตัวเลยจะรู้ตัวเลยยาเลยอวลีเจว่าจือพูดตัวเลยว่ามึงว่าจืออวลีเจว่าจือจะพูดตัวเลยว่ามึงขอเดี๋ยวขอจังชาบเลยเป้ยังนั่งเฉาว่าจือจอจีเยซูหลอขอเฉาขอจังเดี๋ยวอยากขอหลอกว่าจอเป้ดีนะขอสอบขอจังเดี๋ยวอยากขอหลอกป้าเป้ขอจังเดี๋ยวตุ้งจุ๊บปลีนเดี๋ยวอยากตุ้งหลอกป้าก็เก๊ะเป้อยากตุ้งหลอกจ่อก็เก๊ะเลยอยากตุ้งอ้วนก็เป้จีต่อจีรองเท่เลยอยากตุ้งหลอกอ้วนก็เป้จอมัวลุเชี่ยเต๋อจ่าว่าจื้อเท่เป้อ้วนเลยว่าจื้อลุเชี่ยเนี่ยตอนนี้ขอจังเดี๋ยวจื้อเยซูเห็นหัวหน้าเป้ตัวเกิดว่าจื้อจอมลุเลยหน้ากุญแจเท่เจี๊ยเชี่ยไอเดียย้อนย้อนป้าก็กูเป้ยิ่งอยู่เชิญก็กูเป้ลูกดาลูกจอวันเทเป้อยู่อันใหญ่เป้กงเชียเป้โอวาจูจองจับเป้มาชิ้นใหญ่กุญแจเทียเดียวว่าเจอฝงก็มึงปุ๊กก็เป้กงเชียว่าเจอตัวล่อกันก่อนวันยาสองตัวจังเชิงวันยาเป้จีเป้ขวก็ก็ลูกฟื้นขี่ล่อกันก่อนก็ปู้ดอกจีเยซูล่อตัวสองตัวเกาหลีเทียหล่อเจอเป้โซตุขอจังเดอร์จีเยซูอย่าสร้างจูบลีเดอร์หูนะขอจังเดอร์จีเยซูอย่าก็จะหลุดจากใจนะก็ชั่วล้อหลุดยิ่งอยากจีเยสุนะว่าจีไอ้ยาลินแต่นู่นเราไปตรงนอเขาจังแต่ไปถอก็ป้าไปก็ไปอวดรุ่นหนึ่งหกก็เชียเทียบโป้ไปรุ่นหนึ่งเชียก็ไปอวดรุ่นหนึ่งเชียตัวก็ไปมั่วก็ตรงจุดพลีก็ไปมั่วก็ตัวอย่างซื้อไปอวดหกหนึ่งเตะไปรองก็จะเจริญหลานหนึ่งเตะไปรองก็ลุตั้งอวดจีปุ่นเตะเตะเตะเลยว่าจีไอ้ก็ไปอวดรุ่นหนึ่งเตะเลยก็เชียเนี่ยอวดเตะเลยก็ปล่อยรองอวดเตะเลยก็ปูดไปอวดว่าจีก็จะหลุดจากใจยังเพียรตะเป้แต่ยาเป้อวลินแต่ก็ยาพูดตะเป้ก็เป้อวตอลุ่นนั่งเดินหูตะก็ก็พูดจะเสียงเตะตะเป้ย้อนเดะเตะเนาะถูตาเป้จะเสียเป้หล่อย้อนสกอลุ่นตุ้งเชิงเป้ม่วนเป้โซเกียตะสกอว่าจื้อไอ้ก็ฝงก็มองรวมเมียพูดตะซัวตุ้งอําลงร่างหูเนาะยาตัวตื่นมั่วเก๋มั่วเก่งกันลุชี่เหินเนิ่มลงร่างหลุนเนาะหนึ่งเต็มมั่วเต็งกันเจลีร่องจะหลุนเนาะเท่าหนึ่งจังขอจังเนาะหนึ่งลูกเจเกลี่ยงหล่อเจนึงมั่วเกยโยเสียเจเลยหล่อเนี่ยตะเกยโยเสียกับยาตาที่ฉีดนะว่าจือไอ้ทบเป้ตัวเกิดนะเป้วกาชอกทอก็จ่อเป้โซเกกับเป้ตัวก้าตัวเกิดตัวว่าจือทบเป้ยันใหญ่เป้เทมว่าเป้โซตุจอมแต่เป้ตัวจีเยซูแค่ต่อลุ่มเป้โรกันเก่าอาเมนเป้ชิ้นใหญ่เลยเนาะว่าจือจอมไอ้หุ่นช่างที่เจี๊ยเสียแต่ก็ตัวเกิดร่างนู่นเนาะหยบปากก็ลูกชิ้นเหอะไปอยู่ชิ้นใหญ่เนาะไปหมุนลงอีรังก็ตาจะไปชิ้นใหญ่กุญแจให้เตี้ยหรือลูกหรือเตี้ยก็อยู่ต่อต้นก็เกิดว่าจะจ้องลูกนั่นนอน
เจียเสียแต่ยังยังจีก็ส่วนลูกเสียอยากก็เมื่ออยากหูตัวน้องเจลีหูตัวตัวเป้ละตัวส่งได้ตัวตัวเป้ละตัวเจลีก็ปอแต่สอดตรงยอดตรงดักกันเนาะทบเป้ชิ้นใหญ่เป้มุมลงอีรังโก้ให้เก็บเป้เป้เหอว่าจุดที่หลังซื้อไอ้ก้อนเนี่ยอย่าเป้ลีจ่ากูอย่าเป้ลีจ่ากุญแจเทเจเสียแต่ยังจีก็ด่วนกุญแจเทเจเสียแต่ว่าจะฝงก็มองแล้วก็ไอ้ชิ้นจีลีเนาะใจอยู่ไปหาแหล่งตื่นอยู่ไปพอกงเยากงไปดักขัวรอไปว่าจือหนูน้อก็เจียลีสายแหล่งตื่นยอก็ตัวว่าจือZu nhung lo yo Yesu Lên tư yo tu ua lo ca co xe Cú thiê cú chê tí nâng yua bê Và chư tu chinh tu chi tê Bê và chư tu ua nâng mua Cho kê lu被我知度鸟一起古天古这地能有悲我知度尽度之地被我知度照顾的好大喜地被我知度莫先鸟一起被我知度莫先有意义